บ่เห็นดอก องค์มันเป่าเปื้อ แต่ว่าองค์พุทโธกะให้ลงสี่บ่อนมันดี ให้พระธรรมนั้นนำพอด สูตรใส่ยกเขาแต่ละเบื้องตามของแข่งขา เทว่าเป็นเจ้าจังสิกะลำบากเนาะจ๊ะ นับแต่ลูกเจ้าเลือหลานคือสอนมาทอง เจ้าก็ว่าขัดของเนาะดานเนาะ อย่าอองมาคือกาตา อย่าเสียเด้อความแต่ละกี่ติดหนี้บ่แทน ติดหนี้เนาะ เก็บเจ้าแล่นแค้นหนักห่วงตามตู ไป มื้อนี้ใส่ยกลงไปให้มันหายปดโข อย่าเกิดซ้อนมาเอา ใส่ยกลงไปตามข้างเอิบอ่างสิงตอน บ่แม่นติดหนี้คนใด ติดหนี้อันนั้นก็ได้ หลังมือยาพอนอนกะบ่ได้เป็นหอนอยู่ใน โอ้ย น่ะ ถูกต้อง หลังเดือแล้วผัดว่าหนักในช่วงต้นโตเป็นนั่นอิดอ่อน คือเกสรเจ้าดอกไม้มาไว้ขับปาธรรม อันนี้อยากให้วิทย์กำเนาะท่าน วิทย์เป็นจะได้จอง อันนี้แหละเพิ่นว่าอย่าเป็นเสือหมักเสือปองเด้อญาติพี่น้อง อย่ามันของแก่ขา บ่ให้มีบ่อนอัดอันอัน ถาดสีหูตา บ่ให้มีมันคาช่วงเช้าเบาเบือง สาธุ อย่าสู่เครื่องขัดข้อเด้อยาพอเด้อ อย่าพายกาบุงเจ้าชากาตา แม่นบ่ พายกาบุงชากาตา เป็นบ่ อย่าพายกาบุงนั่นชากาตา พ่อแม่น้อนั่นบอกให้ดีเกี่ยงสู่แนว สาธุ ธรณีอยู่พื้นติดไตไปมา เพิ่นว่าอันนี้แหละใส่ยบลงไปให้มันวิดจืดจางว่างเว้น สาธุ บ่ให้มีเข็นของต้นโตยาได้แย่เด้อท่านเด้อ สาธุ สาธุ คันว่าแม่กำเนิดยาได้สอนเฮือนเจ้าจืดจาง สาธุ ให้มันจางนั้นคือน้ำเนาะท่านเนาะ แล้วโอตตากังนั้นพ่อแม่เป่า เจ้า เจ้าอย่าเว้าคุณพี่มีสีชูแซ่ งาม คันถือแพ้กายถือแพ้แท้เด้อท่านเด้อ อย่างนี้อย่าเด้ไปเจ้า บัดเจ้ายางคือละน้อ อยากลมอาจารย์เฒ่าเมยมุน นับแต่ธาตุสี่พร้อม มันบ่รวมทั้งขันธ์อัญญาเอ้ย นับแต่หูหรือตาธาตุลมยังเบือง คันอยากให้มันวิดความเครื่องความฮ้อนในตัวชมชื่น ตื่นแล้วเนาะมื้อเช้าความเบาสู่ต้อน ข้าได้ตัดแล้วจอดเป็นสิ่งศักดิ์สิทธิ์ อันนี้จ้างก็ว่าอยากวิดโพยไผ ยืดจ้างตามเนื้อ โอ้ย อันนี้บ่ให้มีซ้ำเสื่อมะเขือเครือตั้งแต่เก่า จะรับความพอเฒ่าและเด้อญาติพี่น้อง ไปหน้าบ่ปล่อยว่าง โอ้ย แม่นละ หลับอยู่บ่ ว่าบ่ไป ความ ก็ลุกแล้วติ ความพอเฒ่าอีหยัง หลับอยู่บ่ ความพอเฒ่าหลับบ่คือ ความพอเฒ่าแท้ หลับดีๆแล้ว โม่อีพ่อ โม่ โม่ เมื่อนี้องค์โบโดเว้าจอจอ ติ เว้าเรื่องอันนั้นบ่ได้บ่เนี่ย เรื่องไสยศาสตร์เด้อเนี่ยพี่น้องบ้าน นี่ยักษ์ให้หายโรคา ชื่นเศร้าเบาเบื่อง โอ้ย บ่อนมันเครื่อง อย่ามาเต้าเด้อท่านเด้อ อยู่ใน เฒ่ากับผีผู้ตายพุ้น ก็แนวมันแหละ ก็ไสยศาสตร์แหละ ก็พังแม่ลำ เป็นฮ้อนมันอยู่ใน บ่อนมันเป็นฮ้อนอยู่ในแล้วลำออก จริงไรเจ้าจังสิจังจิตตามกาโต สาสิปอ ชมชื่น สาธุ บ่มีหยังเจ้าลืมได้ ศีลห้าพุทธาองค์ สาธุ น้ำอันนี้ตกใส่แล้วให้ห้ำจากทั้งหนังเด้อจานเด้อ สาธุ บ่ให้พังทั้งพิษ จืดจางนั้นว่างเว้น สาธุ บ่ให้มีกินของในกายจางจืด สาธุ จืดและเนาะเจ้าสำนีอาจารย์เจ้า ให้สวงโซ สาธุ ให้มันเบาอยู่ในร่างอาจารย์เอ้ย ให้มันวางเจ้ากลับพอกเนาะท่านเนาะ สาธุ ถ้าเจ้าพ่อจะบอกเจ้าหักไม่ผสมแก้ให้แช่เย็น มนต์ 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 ข้าได้เว้าจังสี่ตกแต่งดาวดา หาเอาเสียเด้อหากหญ้าคัดหญ้าคาให้แช่ลงในน้ำ โอ้ย ให้อาจารย์อาบ 3 วัน 3 วันกาได้จางจืด สาธุ คันเป็นหืดเจ้าจังสี่ มันบ่แล้ว บ่ทันหาการ ให้แก้ไข มนต์ มนต์ ยังบ่ทันถึง ใกล้กะบ่ใกล้ ให้อย่าเป็นเป็ด คือแต่เก่าเดิมดา ยอมเด้อยอมแล้ว มื้อนี้แหละเพิ่นว่าดอดกะมันเดาะเสาะแนะเกะไม่เกาะได้จาน น่ะ ว่าเดชะมันแก่ อย่าปากเว้ย เนาะ บ่รู้เลย เว้าแม่นอยู่บ่ สิแก่แล้วขาด ภาษา เพิ่นไม่ได้ดอกแก่แล้วขาดนี่สิแฉะ เราสิแยกบ่ออกเด้อ บ่รอด เป็นเถิงกะบ่ปาก น่ะ ไม่ออกตากระแกเด้อธรณีกะมันกลางกระแก ภาษาพระธรรมเรา สาธุ ก่อนเนาะ มื้อนี้องค์พุทโธไขคำใหม่ให้ดีไปเจ้าโยดโยด สาธุ อันนี้อยากให้ข้าโพดบ่พี่น้องไปนะ โดย โดย เพิ่นว่าข้าสิหาน้ำยาแก้ตำราดีตั้งแต่เก่า โดย อันนี้อาจารย์สิหลับอยู่บ่ หลับเป่าเขาอยู่บ่ แต่ว่าบ่จะเป่า มื้อนี้องค์พุทโธสิบอกให้อาจารย์เจ้าสู่ตอน โอ้ย หาทางนอนั่นไปนักปักตำเต้าให้มาขูดทั้งเล่ม ได้อยู่บ่ ไปมักน้ำเต้า ใบมักน้ำเต้านี่ ใครมีต้นมักน้ำเต้า เออ น้ำเต้า น้ำเต้ามันม่วนน่ะบ่ เก็บไป กระถูกนี่อยู่บ้าน ต่อเรื่อง สาธุ ข้าได้ใส่ลงให้ในกายยุบยอก สาธุ ใส่แล้วลงไปแต่มื้อนี้ให้ดีได้ปลอดเลี้ยง สาธุ เพื่อจะให้มันเกลี้ยง อย่าเป็นเมียงมาปุ่นเด้อท่านเด้อ สาธุ หาลาหนนั้นมาติดจืดจางว่างเว้น สาธุ บ่ให้มีเข็นของน้ำจะคล้องอย่าได้พลาด สาธุ อนุญาตให้แก่เจ้าอาจารย์ทอจะอย่าเหงา โดย โดย มื้อเช้าให้มันช่วงเบาดีเนาะท่านเนาะ สาธุ ความอับปีอยู่ในกายจืดจางว่างแล้ว สาธุ หลังมือเนี่ยพอเจ็บในแอวผมนี่เนาะ เจ็บบ่ เออ อันนั้นล่ะ มันลงมาหลุดเนาะ อยู่ลุ่มเนาะ เนาะ กระเบื้องหญ้า ใบน้ำเต้า มาให้อาจารย์ข้าสูบตรวจออก เจ็บแล้ว ได้ใบน้ำเต้าแล้ว ให้มันหายแล้วทั้งสิ้น อินตาเพิ่นจิงหมอด โอ้ย ให้ตลอดแต่มื้อนี้ดีแท้แน่นอน สาธุ บ่ให้นักเจ้าอยู่ขา บ่ให้ข้าเจ้าออกฮ้อนเนาะท่านเนาะ สาธุ สาธุ ให้มันพรนั้นเป็นเย็น สาธุ กรณีนั่นแหละ ไขคำจาบงการนำใส่ ยังบ่ทันจบส่ำนี้ ใบกะใบหมักน้ำเต้าเด้อท่านเด้อ โอ้ย ให้มันเศร้าเจ้าโยดโยด สาธุ สาธุ ยังข้าโพดไทยแล้วแปลวนั่นให้จืดจาง สาธุ ให้มันวางสะอาดกาด้วยเดชธรรมานูน เอาละเนาะนั่นดวงศิลป์สิโพดไปยังเมือง มนต์ มนต์ ใส่กาใส่ลงให้เบาไปโยดโยดเด้อท่านเด้อ สาธุ ย่ามข้าโพดแต่มื้อนี้ให้ดีเกลี้ยงป้อนงาม สาธุ เป็นสารามเจ้าดังนี้จะอุกอังทั้งจิตจันเอ้ย สาธุ มันชีวิตอยู่ไรจาลูกกาธนาแก่เด้อท่านว่าแก่ แก่ก่อน ลูกกาธนาแก่ก่อน เป็นพ่อแล้ว ย่านเนี่ยก็คงเหลือว่าจะเป็นพ่อ อันนี้เป็นการผูดพี่น้องบ้านนะฮะ ยังบ่ได้จบส่ำนี้พี่น้อง รอชมตอนต่อไปพี่น้อง มันสิส่ำละครบทหนึ่งพุ้นนะพี่น้อง รอชมตอนต่อไปพี่น้อง อันนี้เป็นการผูดพุ้นนะ ผูดหรือว่าเป่าเนาะ เป่าว่า เป็นหยังเป็นหยังเนาะ ขึ้นอยู่กับความเชื่อ เฮ็ดแล้วสบายใจก็เฮ็ดไปเนาะพี่น้อง รอชมตอนต่อไปพี่น้อง เจ้า